హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి అజీ 100 mg డ్రై సిరప్ గురించి తెలుసుకుందాం. ఓకే ఫ్రెండ్స్, ఈ అజీ 100 mg డ్రై సిరప్ అనేది చిన్నపిల్లలకు ఏ విధంగా ఉపయోగపడుతుంది మరియు ఈ సిరప్తో పాటు డాక్టర్స్ ఎటువంటి సిరప్స్ ప్రిస్క్రైబ్ చేస్తారో తెలుసుకుందాం. అంతేకాకుండా దీని యొక్క యూజెస్, సైడ్ ఎఫెక్ట్స్, డోసేజ్, ప్రికాషన్స్ గురించి మరియు కొన్ని టిప్స్, హోమ్ రెమెడీస్ గురించి తెలుసుకుందాం. ఫ్రెండ్స్, ఈ అజీ 100 mg సిరప్ను సిప్లా కంపెనీ వారు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. దీని ఎంఆర్పి వచ్చేసి 37 రూపీస్ వరకు ఉంటుంది. ఇది ఒక ఎథికల్ ప్రోడక్ట్. ముఖ్య గమనిక ఏంటంటే ఈ డ్రై సిరప్స్ని స్టెరిల్ వాటర్తో మిక్స్ చేసిన తర్వాత 1 వీక్ మించి యూజ్ చేయరాదు. ఓకే ఫ్రెండ్స్, టాపిక్లోకి వెళితే ముందుగా యూజెస్ అంటే ఉపయోగాల గురించి తెలుసుకుందాం. చిన్నపిల్లల్లో దీని యొక్క ముఖ్య ఉపయోగం వచ్చేసి స్కిన్ ఇన్ఫెక్షన్ని తగ్గించడంలో చాలా బాగా పనిచేస్తుంది. అంటే చిన్నపిల్లల చర్మంపై దద్దుర్లు రావడం, చిన్న చిన్న అలర్జీస్ రావడం, చర్మం ఎర్రబడడం, చర్మం కట్ అవ్వడం మరియు చిన్న చిన్న గాయాలను తగ్గించడంలో ఈ అజీ 100 mg డ్రై సిరప్ అనేది చాలా బాగా ఉపయోగపడుతుంది. అంతేకాకుండా దగ్గును తగ్గించడంలో అంటే పొడి దగ్గును మరియు వెట్ కఫ్ అంటే నంజుతో కూడిన దగ్గును తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. గమనించాల్సిన విషయం ఏంటంటే ఓన్లీ ఈ యాంటీబయాటిక్ యూజ్ చేయడం వల్లనే తగ్గడం జరగదు. డాక్టర్ సలహాతో ఈ అజీతో పాటుగా దగ్గు ఉన్నట్లయితే మోంటెక్ ఎల్సి సిరప్ కూడా యూజ్ చేయాల్సి వస్తుంది. ఇందులో ఉండే లివోసిట్రిజిన్ మరియు మోంటెలికాస్ట్ అనేది గొంతులో ఇచ్చింగ్ని తగ్గించి దగ్గును తగ్గించగలదు. ఈ అజిత్రోమైసిన్ అనేది జలుబును తగ్గించడంలో అంతగా ఉపయోగపడదు, ఎందుకంటే ఇది కేవలం బ్యాక్టీరియా వల్ల కలిగే ఇన్ఫెక్షన్స్ను మాత్రమే తగ్గించగలదు. వీటితో పాటుగా ఇయర్ ప్రాబ్లమ్స్ అంటే చెవిలో నొప్పి మరియు చెవి నుంచి నీరు కారడం, చెవిలో పుండ్లు కావడం, చెవి నుంచి స్మెల్స్ రావడం, చెవిపోటు వంటి వాటిని తగ్గించడంలో ఉపయోగపడుతుంది. ఈ అజీ డ్రై సిరప్తో పాటుగా డాక్టర్ సలహాతో ఇయర్ డ్రాప్స్ కూడా వాడవలసి వస్తుంది, ఎందుకంటే నార్మల్గా ప్రాబ్లం ఉంటే డాక్టర్ క్యాండీబయోటిక్ ఇయర్ డ్రాప్స్ ప్రిస్క్రైబ్ చేస్తుంటారు. ఇలా చిన్నపిల్లలకు ఇయర్ ప్రాబ్లమ్స్, నోస్ ప్రాబ్లమ్, ట్రోత్ ప్రాబ్లమ్స్ ఉన్నట్లయితే ఈఎన్టీ స్పెషలిస్ట్కి కానీ పీడియాట్రిషియన్ కానీ చూపించగలరు. అంతేకాకుండా ట్రోత్ ఇన్ఫెక్షన్స్ మరియు లంగ్ ఇన్ఫెక్షన్స్ అంటే గొంతులో ప్రాబ్లమ్స్ ఉండడం, ఊపిరితిత్తుల్లో ప్రాబ్లం అంటే శ్వాస సరిగా తీసుకోకపోవడం వంటి లక్షణాలను తగ్గించగలదు. ఐ ప్రాబ్లమ్స్ అంటే కళ్ళు ఎర్రబడడం, కంటి నుంచి నీరు కారడం, కళ్ళలో మంట రావడం, కంటిలో చిన్న చిన్న ఇన్ఫెక్షన్స్తో పుండ్లు కావడం వంటి లక్షణాలను తగ్గించగలదు. ఈ యాంటీబయాటిక్తో పాటుగా ఐ డ్రాప్స్ కూడా యూజ్ చేయవలసి వస్తుంది. వీటితో పాటుగా గ్యాస్ట్రో ఇంటెస్టైన్ ప్రాబ్లం అంటే జీర్ణ వ్యవస్థ మరియు ప్రేగులలో ఏదైనా ఇన్ఫెక్షన్ ఉన్నట్లయితే ఆహారం, పాలు అరగకపోవడం, కడుపు నొప్పి వంటివి రావడం జరగవచ్చు. ఇటువంటి ఇన్ఫెక్షన్ను తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. ఇప్పటి వరకు చెప్పిన ఈ ఉపయోగాలు అనేవి చాలా ఎఫెక్టివ్గా కనబడాలి అంటే వీటితో పాటుగా అంటే ఈ యాంటీబయాటిక్తో పాటుగా కాంబినేషన్ మెడిసిన్ అంటే డాక్టర్తో ప్రిస్క్రైబ్ చేయబడిన కాంబినేషన్ మెడిసిన్ యూజ్ చేయవలసి వస్తుంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు దీని యొక్క సైడ్ ఎఫెక్ట్స్ అంటే దీన్ని యూజ్ చేయడం వల్ల వచ్చే దుష్ప్రభావాల గురించి ఇప్పుడు తెలుసుకుందాం. ఈ అజీ 100 mg డ్రై సిరప్ను యూజ్ చేయడం వల్ల ఎక్కువగా సైడ్ ఎఫెక్ట్స్ అనేవి రావు. కాకపోతే సరైన డోసేజ్ ఇవ్వకపోవడం, టైం టు టైం ఇవ్వకపోవడం వంటి కొన్ని ప్రాబ్లమ్స్ వల్ల ఈ సైడ్ ఎఫెక్ట్స్ వస్తూ ఉంటాయి. అవి ఏ విధంగా ఉంటాయంటే డయేరియా అంటే లూజ్ మోషన్స్ అవ్వడం, స్టమక్ పెయిన్ అంటే కడుపు నొప్పి రావడం, డైజీనెస్, ఫీవర్ రావడం, నాసియా, వామిటింగ్స్ అవ్వడం, ఆకలి మందగించడం ఇటువంటి లక్షణాలు కనిపించినట్లయితే ఈ సిరప్ను వాడడం మానివేసి దగ్గరలోని మంచి డాక్టర్ను సంప్రదించగలరు. ఇప్పుడు దీని యొక్క డోసేజ్ అంటే ఎలా వాడాలి, ఎంత వాడాలి అనేది తెలుసుకుందాం. దీని డోసేజ్ విషయానికి వస్తే డిపెండ్ ఆన్ ఏజ్ అంటే వయస్సు మరియు వెయిట్ అంటే బరువు మరియు ప్రాబ్లం యొక్క తీవ్రతను బట్టి డాక్టర్స్ ప్రిస్క్రైబ్ చేయడం జరుగుతుంది. దీనిని అబోవ్ 1 year అంటే 1 సంవత్సరం దాటిన పిల్లలకు 2.5 ml వరకు ఇవ్వవచ్చు. ప్రాబ్లం యొక్క తీవ్రతను బట్టి డైలీ 2 times అంటే మార్నింగ్ మరియు ఈవినింగ్ ఇవ్వవచ్చు. ఈ సిరప్ని యూజ్ చేసే సమయంలో వేరే ఏ సిరప్స్ వాడడం మరియు కాంబినేషన్ మెడిసిన్ యూజ్ చేయడం మరియు అలర్జీ మెడిసిన్ ఏదైనా వాడినట్లయితే డాక్టర్కు తెలియపరిచి ఈ సిరప్ను యూజ్ చేయగలరు. ఇప్పుడు కొన్ని చిన్నపిల్లల టిప్స్ తెలుసుకుందాం. తరచుగా పిల్లలు జలుబు, దగ్గు బారిన పడినట్లయితే మరియు అవి రాకుండా ఉండాలి అంటే హనీ అంటే తేనెను డైలీ ఇవ్వాలి మరియు స్ట్రీమింగ్ అంటే ఆవిరి పట్టడం మరియు విటమిన్ సి కలిగిన ఫుడ్ ఎక్కువగా తీసుకునేలా చేయడం. ఇలా చేసినట్లయితే తరచూ వచ్చే జలుబు, దగ్గును తొందరగా కంట్రోల్ చేయవచ్చు. చిన్నపిల్లలకు ఫీవర్ ఎక్కువగా ఉన్నట్లయితే హాట్ వాటర్ థెరపీ అంటే క్లాత్ని నార్మల్ హాట్ వాటర్లో ముంచి శరీరంపై తుడవడం చేయాలి. ఇలా చేయడం వల్ల టెంపరేచర్ తగ్గి ఫిట్స్ వచ్చే అవకాశం తగ్గుతుంది.
ఇలా చేసే సమయంలో ముఖ్యంగా గమనించాల్సింది ఏంటంటే అరిచేతులను మరియు అరికాలను మాత్రం ఫీవర్ ఎక్కువగా ఉన్నప్పుడు ఈ తడి క్లాత్తో తుడవరాదు. ఎందుకంటే ఈ ఫీవర్ అనేది తల అంటే హెడ్కు చేరుతుంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు చెప్పిన విషయాలన్నీ ఎడ్యుకేషనల్ పర్పస్లో మాత్రమే, అంటే మెడిసిన్ పైన ఒక అవగాహన కొరకు మాత్రమే, డైరెక్ట్గా యూజ్ చేయకండి. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.